สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาเป็นวันที่ 23 แต้วน้อยค่ะ เอา เอฟซีแต้วน้อยไผได้ก็ดีใจนำเนาะพี่น้อง 401 สามตัวบน 84 ล่างค่ะ วันที่ 23 ที่ผ่านมา แต้วน้อยเพิ่นเข้าไป กอดคอกันมาค่ะ 48 สองตัว 84 ออกตัวกลับเนาะค่ะ ลาวออก 84 ของเพิ่น 48 อ้าว ไผได้ก็ดีใจนำค่ะ เอฟซีแต้วน้อย ไผโชคไผหมานดีใจด้วยนะคะ ดีใจด้วย สองงวดติดค่ะ แต้วน้อย แต้วน้อยสองงวดติด เอฟซีจับตามอง ตามต่อวันจันทร์เนาะค่ะ เอฟซีแต้วน้อย ดีใจด้วยสำหรับคนที่ตามเนาะค่ะ สำหรับคนที่ตามดีใจด้วย เอามาตามต่อไปใหม่ค่ะ กับแต้วน้อย วันที่ 26 คลิปนี้จะมีสี่เซียนดังเด้อค่ะ จะมีแต้วน้อย อ.ปอยเปต ซองสุวรรณ แล้วก็แนวทางพ่อเก่งค่ะ สี่เซียนดังค่ะพี่น้อง ในคลิปนี้ ชอบของผู้ใดก็ถ้าจัดของผู้นั้นเนาะค่ะ กราบขอบบุญขอบคุณเอฟซีที่เข้ามารับชมรับฟังค่ะ เอามาไปเบิ่งแนวทางของแต้วน้อยนำกันเนาะ วิ่งรูดค่ะ แต้วน้อยให้มา 2 กับ 6 2 กับ 6 สองตัวสี่หางค่ะ 24 28 86 66 26 68 286 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ แต้วน้อย งวดนี้มีแค่สองตัวเนาะค่ะ งวดก่อนมีสามตัว งวดนี้ให้มาสองตัว เด่นท่อกันค่ะ 2 กับ 6 สองตัวสี่หางก็เด่นท่อกันหมดค่ะ วงกลมให้ 26 28 86 66 เนาะ เด่นเท่ากันหมดเลยค่ะ วงกลมมาให้หมด 26 6 286 เด่นเท่ากัน ไม่มีรอง ใครจะตามต่อกับแต้วน้อยก็แคปหน้าจอค่ะ กราบขอบบุญขอบคุณแต้วน้อยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ด้วยดีเสมอมาเนาะค่ะ ไปต่อค่ะ ไปต่อของ อ.ปอยเปตค่ะ อ.ปอยเปต อ.ปอยเปต วันที่ 23 ที่ผ่านมาค่ะ แนวทางของเพิ่นหลุดไปเนาะค่ะ 23 401 สามตัวบน 84 ล่าง วิ่งรูดสองตัว สามตัวอยู่คนละหม่องพี่น้อง แต่เสียดายเนาะ 8 กับ 4 อ.ปอยเปตเจ้าจับคู่ ไปยืนอยู่คนละหม่องบ่ อ.ปอยเปต 4 อยู่นี่ 8 อยู่นี่บ่ เอาใหม่เนาะค่ะ เอาใหม่ เอาใหม่เด้อ อาจารย์ อ.ปอยเปต วันที่ 26 ข้ามโขงไปเที่ยวลาวเด้อค่ะ พาเอฟซีไปเที่ยวลาว เอามาเบิ่งแนวทางของเพิ่นอีกงวดหนึ่งเนาะพี่น้อง วันที่ 21 เพิ่นเข้าไปอยู่ค่ะ 96 เต็มๆ เด้อค่ะ มีเข้ามีหลุดเนาะ ก็เรื่องธรรมดาเนาะค่ะ 23 มาหลุด กราบขอโทษขออภัยเอฟซีของ อ.ปอยเปตค่ะ แนวทางเพิ่นหลุดไป มาตามใหม่ไปต่อเนาะ เจ๊ตาก็เป็นกำลังแรงใจให้คือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ อ.ปอยเปต กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง อ.ปอยเปต แนวทางใหม่ของเพิ่นค่ะ เอฟซี มาตามต่อ วิ่งรูดเพิ่นให้ 8 ค่ะ 8 ตัวเดียว สองตัวสี่หาง 08 18 58 28 กันค่ะ 88 เลขกัน 88 ของเพิ่น สามตัวหนึ่งหางค่ะ 908 4908 สี่ตัวค่ะ หนึ่งหาง เอาจับตามองค่ะพี่น้องเอฟซี สี่ตัวของ อ.ปอยเปต วันที่ 26 ที่จะถึงนี้เนาะค่ะ เป็นวันจันทร์ค่ะ เป็นวันจันทร์ 2 ทุ่มครึ่ง ที่ 26 ใครจะตามต่อกับเพิ่นแคปหน้าจอค่ะ อ.ปอยเปต เอฟซีเพิ่นก็หลายอยู่ค่ะ ล้นหลามอยู่ เอฟซีของ อ.ปอยเปตเนาะ ใครจะตามต่อ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ มีเข้ามีหลุด รับชมรับฟังเป็นเพียงแนวทาง เอาไปต่อค่ะ ซองสุวรรณค่ะ ซองสุวรรณเป็นจังใด วันที่ 23 ที่ผ่านมาเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนซองสุวรรณเนาะค่ะ แนวทางของเพิ่นบ่เข้าบ่เดินเนาะ 401 ค่ะ สามตัวบน 84 ล่าง วิ่งรูดสองตัว เบิ้ลสามตัวค่ะ ประวัติของซองสุวรรณ ซองสุวรรณ วันที่ 21 เข้าไปตั้งแต่ตัววิ่งเนาะค่ะ ตัวเดียว หลุดแล้วหลุดเลยบ่เป็นหยังค่ะ ซองสุวรรณ เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ กราบขอบบุญขอบคุณซองสุวรรณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เอามาไปต่อค่ะ รุ่นใหม่ รุ่นใหม่ไปต่อกับแนวทางใหม่ของเพิ่น วิ่งรูดค่ะ เพิ่นให้มา 5 กับ 7 สองตัวสี่หางค่ะ 51 53 71 71 73 เบิ้ลค่ะ 55 77 สามตัวค่ะ สามตัว 571 573 575 วิ่งรูดเด่นเท่ากัน วงกลมให้ทั้งสองตัวเด้อค่ะ ทั้งสองตัว 5 กับ 7 จับตามองค่ะ สายวิ่งสายรูด สายวิ่งสายรูด สองตัวค่ะ เน้นสองหาง 53 กับ 73 ค่ะ สามตัวเพิ่นเน้นหางเดียวเด้อค่ะ ให้หางเดียว 573 ค่ะ เอาแคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่นเนาะ ใครจะไปต่อกับซองสุวรรณก็แคปหน้าจอค่ะ ไปต่อ แนวทางพ่อเก่งค่ะ วันที่ 23 ที่ผ่านมาค่ะ เอฟซีแนวทางพ่อเก่ง กราบขอโทษขออภัยเนาะค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ ขอโทษขออภัยแทนเพิ่น แนวทางพ่อเก่ง 401 ค่ะ สามตัว 84 ล่างค่ะ สองตัว เบิ้ลสามตัว ไม่เข้าไม่เดินเนาะ กราบขอโทษขออภัยเอฟซีแทนพ่อเก่งเนาะค่ะ สองงวดติดค่ะ หลุดไป หลุดแล้วหลุดเลย อะไรก็เกิดขึ้นได้เนาะพี่น้อง เป็นไปได้ มีหลุดมีเข้า สองงวดติด เวลาเข้าก็เข้าสองงวดสามงวดติดเนาะพี่น้องเนาะ แนวทางเนาะว่าบ่ ยามเข้าก็เข้าติดๆ กัน ยามออกก็ออกเนาะ เป็นเพียงแนวทางคือว่านั่นล่ะเนาะค่ะ ก็ลุ้นซอยกันเนาะ อะไรก็เกิดขึ้นได้เนาะค่ะ เลขทุกตัวเป็นเพียงแนวทางเนาะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้แนวทางมาวางทางช่องน้อยๆ ของเจ๊ตาพารวยเนาะ กราบขอบพระคุณเป็นอย่างสูง มาลุ้นกันค่ะ วันที่ 26 วันจันทร์ กับแนวทางพ่อเก่งเนาะค่ะ วิ่งรูดค่ะ เพิ่นให้มา 1 กับ 2 สองตัวค่ะ สี่หาง 12 13 26 25 ค่ะ เบิ้ล 11 22 ค่ะ สามตัวเน้นหางเดียว 112 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 1 กับ 2 วงกลมให้เท่ากัน สองตัวค่ะ สองตัวเน้นสองหาง 12 กับ 26 ค่ะ 112 ค่ะ สามตัวเน้นหางเดียว แนวทางพ่อเก่ง แคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่น วันที่ 26 เนาะค่ะ กราบขอบบุญขอบคุณ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามากดไลค์กดแชร์ มากดติดตาม แล้วก็มาคอมเมนต์ กดหัวใจ เป็นกำลังใจให้เจ๊ตาทางช่องน้อยๆ เนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดี วันจันทร์ 2 ทุ่มครึ่งกับลาวพัฒนาเนาะค่ะ ขอให้มีความสุข สุขภาพร่างกาย ขอให้แข็งแรงค่ะ ข ขอให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ